อัดแล้วบ่ใค่ติด ฟังเป๋นกระท่อนกระแท่น บ่ายโมงมันติดละอ่อน เขาอยู่ขอป้อหลวงเปิดทำล้อมเต๊อะเนาะ เออ เตรียมมาหั้นเต๊อะ อะไรจะเปิดเฉพาะกาบเก๊ามันเหียน้อยเนาะ แล้วก็ทำนาทีเหียน้อยนึ่ง มันใจ๊เวลาประมาณเกิ่งชั่วโมงป๋าย ป้อก็หื้อละอ่อนเขาเตรียมไว้ ได้สักเกิ่งรายก๋าน ก็จะเปิดหื้อฟังแถมรอบนึ่ง วันนี้ก็ได้มาปบปะกับปี้น้องต้านผู้ฟังเหมือนปกติเป๋นประจ๋ำทุกวันติ๊ด เวลาบ่ายโมง ไปจ๋นเถิงบ่าย 3 โมง ก็จะได้นำเอาสาระสะปะน้อยอันปันเรื่อง มาเล่าโอ้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน ตี้จัดรายก๋านจากของสถานีวิทยุหลายๆ สถานี ช่วงนี้ก็หมุนคลื่นมาปบปะกับป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ก็มาเป๋นกู้เป๋นกีม นำเอาสาระสะปะร้อยอันปันเรื่องมาอู้เล่าสู่กั๋นฟัง เปื้อนำมาฝากเป๋นข้อคิดสำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ สิ่งไหนตี้ฟังแล้วหันมีประโยชน์ก็ฝากไว้ประดับสติปัญญา เก็บไว้ผสมผสานกับความนึกคิดของต้านตังหลาย เปื้อนำไปถ่ายทอดสอนลูกหลาน ประก๋านแรกก็ต้องเอาครอบครัวเฮาก่อนอะ สอนคนในครอบครัวของตั๋วเองก่อน ขนาดคนในครอบครัวของตั๋วเองสอนบ่ได้ละ คนอื่นบ่ต้องมาสอนใผสักคนอะ ก๋านจะเป๋นต้นแบบ ก๋านจะเป๋นแบบอย่างหื้อคนอื่นได้นั้น พัฒนาคุณภาพชีวิต มาพัฒนาครอบครัวของตั๋วเก่า หื้อไปสู่ความอยู่เย็นเป๋นสุขนะ ต้องพัฒนาในจุดเนี้ยเป๋นอันดับแรกนะ ก๋านทำดี ปี้น้องต้านผู้ฟังก็ต้องมุ่งเน้นทำความดีหื้อกับครอบครัวตนเองก่อน ตนเองพร้อมแล้วมีความอบอุ่น ลูกเต้าอยู่ถ้อยฟังกำ ทำมาค้าขายอันใดก็คล่อง นี่นะ ก็ขยายไปสู่ครอบครัวของลูกของหลานนะ จากนึ่งหลังไปสองหลัง จากสามหลังไปสี่ห้าหลัง ว่ากั๋นไปต๋ามนั้น เฮาต้องพัฒนาครอบครัวตนเอง ถ้าเป๋นผู้เป๋นผัว ก็ทำตั๋วหื้อเป๋นตั๋วอย่างกับเมีย ถ้าเป๋นเมียก็ทำตั๋วอย่างหื้อเป๋นเมียตี้ดีของผัว มีเหตุมีผล ใจ๊เหตุผลอู้กั๋น ตึงป้อ ตึงแม่ ตึงผัว ตึงเมียนี้ สามารถทำอะหยังก็ได้ หื้อเป๋นแบบอย่างกับลูก กับหลานในครอบครัวของตนเอง แล้วก็สอนลูกสอนหลานหื้อเป๋นคนดีของป้อของแม่ ถ้าทุกครอบครัวทำได้อย่างอี้ ปี้น้องต้านผู้ฟัง สัก 20 ครอบครัว แล้วก็แต่ละครอบครัวก็ขยายไป นึ่งเป๋นสอง จากสองเป๋นสาม ในตี้สุดบ้านนั้น จะมีครอบครัวต้นแบบตี้พัฒนาตนเอง เป๋นครอบครัวอบอุ่น บ่น่าจะน้อยกว่า 80% ของในสังคมชุมชนนั้นๆ อันนี้เป๋นเรื่องตี้นำมาฝาก และก็ขอหื้อก๋ำลังใจ๋ทุกท่านนะ ทุกท่าน เพราะว่าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง อายุบ่ใจ้เถิง 100 อายุบ่เถิง 100 สักคน ถ้าว่า 100 ป๋ายนี่ไปไหนบ่ได้ละ 100 ป๋ายนี่ไปไหนบ่ได้แล้ว อุ้มลูกปกนอน หรืออั้นก็ต้องเฟือไปละ ในขณะตี้เฮาไปไหนมาไหนก็ได้เนี่ย ก็ทำสิ่งตี้ดีๆ ไว้ เพราะคนเฮาฮู้วันเกิดบ่ฮู้วันต๋าย อย่างเปื้อนของป้อหลวงเนี่ย อายุ 65 ปี๋ ก็บ่กึ๊ดว่าจะต๋ายอะหยัง เปิ้นก็มีหมด ตี้บ้านตี้จอง ไฮ่สวนหอเฮือน ลูกเต้า นึก ใค่ได้หยังก็มี นึกจะมีหยังก็ได้อะ อยู่สบายกิ๋นสบาย บ่ต้องเยียะก๋านทำงานหยัง ก็กิ๋นได้ ต๋ายแล้วเกิดมาเตื้อก็ยังอยู่ไปได้แถมอยู่เป๋นจ๊าดๆ เพราะหยังก็อุดมสมบูรณ์หมด ในตี้สุดก็ต้องมาต๋าย นอนแล้วก็หลับลวดต๋ายไป นี่เป๋นต้น บ่ฮู้วันเกิด บ่ฮู้วันต๋าย ขณะตี้เฮายังมีจีวิตอยู่เนี่ย ก็ทำไปเต๊อะ ปี้น้องต้านผู้ฟัง สิ่งไหนตี้มันทำหื้อหนักอกหนักใจ๋ กึ๊ดหามันแล้วมันตุ๊กข์ใจ๋ จะไปกึ๊ด จะไปกึ๊ดหามัน เพราะมันบั่นทอนจีวิตของตั๋วเก่านะ คนเฮามันหนีบ่ป๊น มีเกิดมาเบื้องต้น แปรผันในท่ามกลาง แตกสลายไปในตี้สุด แล้วก็ก๋ายเป๋นขี้เถ้าไปหมด ใผจะดีจะฮ้ายจ้างใผเต๊อะ คะแนนครอบครัวของเฮาดีนะ ใผจะว่าอย่างใดก็จ้างเต๊อะ คะแนนตั๋วเฮามั่นใจ๋ว่าตั๋วเก่าประพฤติปฏิบัติถูกต้อง คนตี้ว่าอย่างใดก็แล้วแต่เขา สุดแต่แล้วแต่เขาจะว่า บ่ต้องเก็บมาใส่อกใส่ใจ๋ จะไปต่อล้อต่อเถียง ฟังหูซ้ายก็ออกหูขวาอะ มันว่าเฮาเป๋นหมา เฮาก็บ่ได้เป๋นหมาลูก มันว่าเฮาเป๋นหมู เฮาก็บ่ได้เป๋นหมู แต่ลวงสุดเฮาบ่ได้ไปกิ๋นหยังมันอะ เฮาเข้าเฮาอะ ปี้น้องต้านผู้ฟัง ก่อนตี้จะนำเอาสาระสัพพะเนี่ย ปี้น้องต้านผู้ฟังมาเล่าอู้สู่กั๋นฟัง ก็ปอดีได้ฮับอนุเคราะห์เมตต๋าจากตางสถานีนี่แหละ กับคุณเกษตรเพชรสำริดเนาะ ก่ำลังว่าแม่นกับป้อหลวงจั้งขี้ลืมนะ เปิ้นได้หื้อก๋านอนุเคราะห์อัดสปอตหื้อ เพราะว่าจะมีงานสรงน้ำประเพณีธาตุ ทีแรกว่าจะทำบุญวันเกิด ก็ลวดประกวดข้าวห้ำ ตางวัดก็ว่า เออ อันลวดมาจัดตวยกั๋นใหญ่เนาะ บ่ต้องทำบุญวันเกิดเต๊อะ ทำบุญวันเกิดก็ไปทำทีหลังเต๊อะ ลักทำตี้บ้านปู้น บ่ต้องบอกใผสักคน ก็เลยเลื่อนมา ประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ ในช่วงเจ๊า ช่วงบ่ายก็จะมีก๋านประกวดข้าวห้ำ รางวัลตี้นึ่ง ตี้สอง ตี้สาม มีห้ารางวัล แล้วก็มีของฝากเป๋นสินน้ำใจ๋ หื้อแถมนึ่งรางวัล วันนั้นก็จะมีก๋านถ่ายทอด โดยต้านผู้อำนวยการสถานีวิทยุของวัดฝายหินจะมาทำก๋านถ่ายทอด ทั้งภาคเจ๊าภาคบ่าย เพราะฉะนั้นใผตี้มีความใจ๋จะประกวดข้าวห้ำ ก็เจิญเนาะ ติดต่อได้ บ่ว่าจะเป๋นตังวัดตังสถานี แล้วก็ตี้รายก๋านของป้อหลวง ก็ขอเจิญร่วมอนุโมทนาบุญสร้างหอระฆัง โดยต๋อนนี้ป้อหลวงพิมพ์ซองมาละ พิมพ์มานักหนาเต้าใดอะ ปี้น้องต้านผู้ฟัง 200-300 นั้นน่ะ ใผใค่ได้แจ้งมาเนาะ ก็เวลาเอาไปแจกหื้อใผก็บ่จ๋ำเป๋นต้องว่า เอ๊ะ เอาซองมาหื้อทำละ จ๋ำเป๋นได้ฮอมลูกนี่เนาะ ฮอมก็ได้ ฮอมก็ได้ เป๋นก๋านเผยแผ่บุญ ไปบอกบุญนะ ต๋ามก๋ำลังของใผของมัน ต้องขออนุโมทนาบุญเนาะ ปี้น้องต้านผู้ฟัง ป้อหลวงจะมีตี้ไหนบ่ฮู้ คุณแม่เปิ้นมาตังวัด หรือว่าจัดรายก๋านอยู่ ลูกตุ๊ก็ส่งไลน์หื้อแต้มตันในอ่านสักกำ เมาอู้กับปี้น้องฟังสถานีเนี่ย ก็ขออนุโมทนาบุญกราบขอบพระคุณ คุณแม่วันดีสอนใจ คุณแม่วันดีสอนใจเนาะ ได้มาตี้วัดร้องอ้อ ได้ถวายปัจจัยในก๋านสมทบสร้างหอระฆัง 500 บาท แล้วจะมีก๋านประกวดข้าวห้ำ ต้านผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน จะมาอำนวยความสะดวก จะมานั่งนักเป๋นประธานในก๋านถ่ายทอดตังภาคเจ๊าเถิงภาคบ่าย คุณแม่วันดีสอนใจก็ได้มอบสตางค์ถวายไว้แถม 500 บาท 500 บาท ก็ขออนุโมทนาบุญกับคุณแม่วันดีสอนใจ สอนใจ นันตาราม ขอหื้อคุณแม่มีความสุขความเจริญ อายุมั่นยืนยาว เอา 120 120 เน่อแม่เน่อ ป๊นจากโรคภัยไข้เจ็บ กิ๋นข้าวลำนอนหลับ นี่ โรคาพยาธิตังหลายนี่หื้อหนีไก๋ๆ ห้ามมาใก้เด็ดขาด อี่แม่ยิ้ม ต้องขออนุโมทนาบุญเน่อ ต้านตี้จะบริจาคปัจจัยในก๋านสร้างหอระฆังของวัดร้องอ้อ ต้านก็สามารถติดต่อได้ตี้ตางวัดร้องอ้อ หรือว่าตี้สถานี หรือว่าตี้ป้อหลวง ได้ทุกเวลา หรือว่ามาตี้วัดเลยก็ได้ทุกเวลา แต่ว่าปี้น้องต้านผู้ฟังบางทีมาตี้วัดมันก็บ่ล้ำปะนะ เพราะอะหยัง งานมันนัก โอ้ งานตุ๊เจ้า เหมือนกับงานป้อหลวงบ้าน ยิ่งวัดวาบ่าเดี่ยวต้องมีก๋านพัฒนา ปี้น้องต้านผู้ฟังต้องทำนั่นทำนี่ อยู่ดีบ่ได้ ต้องจัดระบบ เหมือนกับเป๋นผู้นำชุมชนนี่แหละ ต้องมีก๋านรายงานประชุม ต้องมีก๋านประชุม ไหนจะประชุมส่งอำเภอ ไหนจะประชุม อบต. ส่งตำบล งานสะปะสะเปด แล้วต้องไปอบรมนะ มีหมด บ่าเดี่ยวบ่ใจ้เหมือนสมัยก่อนนะ ปี้น้องต้านผู้ฟัง อย่างลูกตุ๊ของป้อหลวงนี่ได้ไปอบรมเป๋นเจ้าอาวาสตี้กรุงเทพฯ ก็จะเดินทางประมาณหลังจากสรงน้ำพระธาตุประกวดข้าวห้ามแล้ว แล้วก็จะมาก่อนสงกรานต์ ก็ขอแจ้งปี้น้องต้านผู้ฟังตังหลาย แล้วก็สถานีวิทยุเฮาก็จ๋ำเป๋นต้องจ้วยกั๋นนะ ต้านผู้ฟังตังหลาย ค่าน้ำค่าไฟมันก็นัก ตังใดก็บ่ได้ แล้วตี้วัดร้องอ้อนี่บางคนมาโทรถาม ถ้าแป๋งหอระฆังไว้แป๋งหยัง ถามป้อหลวงเนาะ ก็คงแป๋งหยังละ เพราะว่าหอระฆังก่อนนี้เฮาจะมีกุฏิ ปี้น้องต้านผู้ฟัง ก่อนตี้จะมีกุฏิ ก่อนตี้ปูตั๋วนอน ก่อนตี้บูรณะอุโบสถวิหารศาลาบัตร คือเฮาทำใหม่หมดไง แล้วก็ขยายก๋ำแปงตังหลังวัด สร้างห้องน้ำใหม่ เฮาไปตุ๊บหอระฆังเก่าเปิ้นขว้าง มันเติก คนแต่ก่อนเปิ้นแป๋งไปเลยเนาะ มีแบบมีแปลนอะ เอาตังเนี้ยแป๋งอย่างเงี้ยก็แป๋งกั๋นไปอะ เฮาก็ไปยุบของเปิ้นออก ก็จ๋ำเป๋นต้องแป๋งแตนหื้อเปิ้น คงจะมีแต่เยียะ อันอื่นก็ อันเนี่ยมันก็ดีหมดละ แต่รายจื้อรายนาม บ่ว่าต้านตี้ฮับเทพพนม บ่ว่าต้านตี้ฮับเป๋นเจ้าศรัทธาก๋ำแปง บ่ได้เขียนตวยเน่อ เพราะมาแล้ว ตี้เฮาตานสลองไปแล้ว นั่นก็สลองไปละ สมโภชนั่นก็ตานไปละ ได้บุญเหมือนกั๋นทั่วหน้าเหมือนกั๋นทุกคน สตางค์ทุกบาททุกสตางค์ ปี้น้องต้านผู้ฟังตี้ตางวัดหรือตางคณะกรรมการได้ฮับเนี่ย บ่ได้เอาไปตี้ไหนสักสลึง เอาพัฒนาสร้างวัดหมด โดยจะหันได้ว่าก๋านพัฒนาวัดร้องอ้อนั้นใจ๊เวลาเมิน เพราะว่าปี้น้องศรัทธาจากหลายพื้นตี้ได้ร่วมกั๋นอนุโมทนาบุญบริจาคปัจจัย เฮาบ่หื้อสูญหายแม้นแต่สลึงเดียว ต้านได้บุญได้กุศลเหมือนกั๋นทั่วหน้าเน่อ ปี้น้องต้านผู้ฟัง สมดั่งใจ๋นึกทุกประก๋าน อ้าว ฟังสปอตสักกำ แล้วกั๋นเดี๋ยวก็มาปะกั๋นใหม่ ขอเชิญร่วมทำบุญงานประเพณีสรงน้ำพระธาตุ พิธีทอดผ้าป่า สมทบทุนสร้างหอระฆัง กิจกรรมประกวดข้ามกำบ่าเก่า วันพฤหัสบดีที่ 28 มีนาคม พุทธศักราช 2562 ณ วัดร้องอ้อ ตำบลสันติเกื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ก็มีกำหนดการตั้งแต่ช่วงเช้า 9 นาฬิกาเป็นต้นไป 28 มีนาคม 3 นาฬิกามีพิธีถวายผ้าป่าสมทบทุนสร้างหอระฆัง 13 นาฬิกา 30 นาที กิจกรรมประกวดข้าวห้ำกำบ่าเก่า ผู้เข้าประกวดเตรียมกำบ่าเก่ามาสามบทนะครับ เชิญร่วมทำบุญทอดผ้าป่าได้ที่วัดร้องอ้อ และพ่อหลวงสว่างธาตุอินจันทร์ สอบถามเพิ่มเติมร่วมบุญได้ที่ 081 706 5056 ได้ทุกวัน ในส่วนการถ่ายทอดสดโดยสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ พร้อมทีมงานก็จะได้ถ่ายทอดเสียงและภาพในช่วงเช้า 9 นาฬิกาเป็นต้นไปจนกว่าจะแล้วเสร็จนะครับ ของวันที่ 28 มีนาคม 2562 เชิญท่านร่วมบุญงานประเพณีสรงน้ำพระธาตุ ทอดผ้าป่า สมทบทุนสร้างหอระฆังของวัดร้องอ้อ ตำบลสันติเจ้า อำเภอเมืองเชียงใหม่ ได้บุญได้กุศลโดยทั่วหน้ากัน ก็ผ่านไปพี่น้องต้านผู้ฟัง เป๋นสปอตของคุณเกษตรเพชรสำริดเนาะ โฆษกเสียงทอง เสียงดี เปิ้นจะออกข่าวบ้านวัดโรงเรียน แล้วก็รายก๋านสารธรรมสปะร้อยอันปันเรื่อง แล้วก็ได้ไป เปิ้นเป๋นคนตี้มีความขยันหมั่นอยู่บ่ยั้งในก๋านทำความดีเปื้อพระพุทธศาสนา แล้วก็เปื้อสังคมชุมชน แล้วก็สิ่งแวดล้อมต่าง เปื้อจะนำเอาพระธรรมอันเป๋นกำสั่งสอนองค์สัมมาสัมพุทธเจ้าจากพระเถระครูบาอาจ๋ารย์ตังหลาย สู่จิตสู่ใจ๋ปี้น้องประชาชนโดยทั่วตี้ฮับฟังรายก๋านสถานีวิทยุ ต้านก็ได้ไปอัดเทปเสียงของครูบาอาจ๋ารย์แต่ละต๋นละองค์ เอาทยอยมาออกอากาศหื้อฟัง แล้วก็แถมบ่ปอมาอัดสปอตหื้อวัดร้องอ้อแถม ก็ได้บุญได้กุศลอย่างมากมายมหาศาล ขอหื้อคนตี้อัดสปอตเนี่ย มีความสุขความเจริญ มีความรุ่งเรืองก้าวนะ อยู่เย็นเป๋นสุข อยู่เย็นเป๋นสุข อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง อย่าดีแต่คิด จงคิดหื้อดี จะไปดีแต่อู้ อู้นี่คือพูด จงพูดหรือว่าอู้ในสิ่งตี้ดี จะไปดีแต่ทำ แต่จงทำในสิ่งตี้ดีๆ อย่าดีแต่เป๋นคน อย่าดีแต่เป๋นคน แต่จงเป๋นคนดี เป๋นคนดีของป้อของแม่ เป๋นคนดีของครอบครัว เปื้อเป๋นตั๋วอย่างหื้อลูก เป๋นตั๋วอย่างหื้อลูก พอลูกได้ก๋านได้งานทำ มีครอบมีครัวมีหลานก็เป๋นตั๋วอย่างหื้อหลาน เออ อันนี้เป๋นประก๋านแรกตี้จะฝากหื้อต้านตังหลาย เฮาบ่ต้องกึ๊ดว่า เฮ้ย ต้องทำความดีเปื้อคนตึงหมู่ เปื้อคนเป๋นร้อยๆ บ่ใจ้ คือทำในครอบครัวของตั๋วเองนั้น ถ้าทุกครอบครัวทำอย่างนี้ได้ โอ้ ความสุขพี่น้องต้านฟังจะเกิดขึ้น ความม่วนอกม่วนใจ๋ ไร้โรคาพยาธิหยังตังหลายเนี่ย เมื่อ 2 วันนี้ได้มีโอกาสปบปะกับญาติ เป๋นญาติธรรม โอ้ บ่ปะกั๋นเมิน เป๋นหลายปี๋จ๋นบ่ลืมอะ จู่ๆ มาปะกั๋น ว่าป้อหลวงอายุเต้าใดละบ่าเดี่ยวนี้ โห เต้าป้อเฮาหน้าไก่เนาะ โห ก็ตี้ป้อยังมาเฒ่าแต๊เฒ่าว่าตี้ป้อหลวงบ่ใจ้ก้าว่ะ โห มันก็เฒ่ากับป้อมึงไป ไปเลยเนาะ ไป ไปเลย มันอยู่มันยั้ง ไอ้กั๋นเนี้ย อันใดมันก็หนีหมด ใจ๊ตึงสมอง ใจ๊ตึงแฮง เป๋นคนขยันหมั่นเพียร ย่างตังนึ่ง ทำตังนึ่ง ย่างนึ่ง ทำตังนึ่ง เหมือนกับป้อหลวงเนี่ย แต่ว่าทำงานคนละอย่าง อันนั้นเปิ้นเป๋นเกษตร แล้วป้อหลวงนี่ทำงานอยู่ในห้องในฮ่ม พิมพ์หนังสือพ่อง เขียนหนังสือพ่อง เวลาไปออกก๋านออกงานไก๋ๆ ก็บ่ได้เยียะหยังนัก เนี่ย มันคนละอย่างคนละแบบ แล้วเฮาพยายามบ่เครียด พยายามบ่เครียด พยายามบ่กึ๊ดนัก สมัยแต่ก่อนนี่ป้อหลวงเกยนักเกยเครียดเถิงขนาดกับว่าก้นลงก๋างบ้านเลย พี่น้องต้านผู้ฟัง ประวัตินะ ไปนอนโฮงยาได้เป๋น 5-6 เดือนปู๊น เข้าออกเข้าออกโฮงยาได้เป๋นบ่ฮู้กี่ปี๋ ถ้าบ่มีสตางค์นี่ถ้าต๋ายไปละ เสียเงินเป๋นหลายแสน บ่อู้ใผฟัง ไอ้ตี้เขาว่าปากหงิกปากงอ เฮาเกยเป๋นมาแล้ว บ่อู้ใผฟังบ่ได้ ก็เดี๋ยวเขาจะขอย ต่อมาก็พยายามปรับตั๋วเก่า บ่หื้อเครียด พี่น้องต้านฟัง สิ่งไหนตี้ทำเฮาเป๋นตุ๊กข์ เฮาบ่กึ๊ด เพราะมันบ่ใจ้มีวันนี้วันเดียวนะ ก็แม่วันดีว่าไง แม่ยิ้ม มันบ่ใจ้มีวันนี้วันเดียว วันนี้เฮาคิดแล้วเฮาเครียดเนี่ย ก็วันพูกมันยังมีอยู่ จะไปกึ๊ดหยังวันเดียว หื้อมันโล่งวันเดียว มันเป๋นไปบ่ได้หรอก วันพูกก็กึ๊ดแหม วันฮือก็กึ๊ดแหม เพราะว่ามันมีวันนี้วันพูก มีอาทิตย์นี้และอาทิตย์หน้า มีเดือนนี้แล้วก็เดือนหน้า เหมือนกั๋นตี้เขาว่านั่นน่ะ มันบ่ใจ้มีวันนี้วันเดียว วันพูกหาฮื้อ ปะมันวันพูก เมื่อใดจึงจะนักก็วันพูกก่อนนะ จะฮื้อ วันพูกติ๊กๆ ก็มันนี่มันตึงจะนี่นะ เนี่ย นะ เพราะฉะนั้น สิ่งไหนตี้มันทำหื้อเฮาเครียด สิ่งไหนตี้ทำหื้อวิตกกังวล อย่างเมื่อคืนเนี่ย เฮาจั้งกึ๊ดนักเนาะ นึ่ง กึ๊ดเถิงลูกเถิงหลาน ว่าเขาจะทำมาหากิ๋นอะหยัง มันเป๋นหลักเป๋นแหล่งดีก่อ ส่วงใจ๋ตังนึ่ง บ่ส่วงใจ๋ตังนึ่งนะ พี่น้องต้านผู้ฟัง ป้อแม่ป้า พี่น้องต้านผู้ฟังหลาย ป้อน้อยป้อหนานก็กึ๊ดอย่างป้อหลวงนะ นอนบ่หลับ ถ้าเฮามีลูกสักสองคนเนี่ย คนนั้นมันปอไปได้ เฮาม่วนอกม่วนใจ๋ แล้วแถมคนก่ำลังก่ำแส้เซาะหาฮู หาตี้จั้งตี้เปิ้งบ่ได้เตื้อ เฮาก็บ่ม่วนใจ๋ละ เอ๊ะ เมื่อใดมันจะเป๋นหลักสักเตื้อ กึ๊ดเถิงสมัยก่อน กึ๊ดเถิงคนนั้นคนนี้ เหมือนสายโซ่ แล้วทำหื้อนอนบ่หลับ สุขภาพก็เสีย กิ๋นข้าวก็บ่ลำ กิ๋นข้าวก็บ่ลำ เมื่อเฮากิ๋นข้าวบ่ลำ นอนบ่หลับเนี่ย เดี๋ยวอันนั้นมาแล้วเน่อ อโรคยาปรมาลาภานะ มันตึงแวดอยู่ในตั๋วเฮาแล้ว ก็เดี๋ยวก็เข้ามา กันถ้าเมาหัวมาก่อน ก็เดี๋ยวต๋าลายโตยมาละ นี่ ระวังเน่อ เพราะฉะนั้นต้องทำจิตใจ๋หื้อเบิกบาน สิ่งไหนตี้มันทำหื้อเครียดอย่าไปกึ๊ด สิ่งไหนตี้มันจะทำหื้อเฮาบ่สบายใจ๋ก็อย่าไปกึ๊ดเถิงมัน ถ้าใผจะมาว่าอะหยังก็หื้อปล่อยวางหื้อป๋ง พี่น้องต้านผู้ฟัง จะไปเก็บเอากำนั้นมากึ๊ดนะ หื้อป๋งวางเหีย เหมือนกับป้อหลวงเกยสอนพรรคพวกเปื้อนฝูงตี้เคารพนับถือกั๋นสมัยก่อนน่ะ บอกว่าถ้าใผว่าเฮาก็ยิ้มใส่มันเหีย มันจังเฮาฮู้อยู่ มันจังเฮาขนาด มันหันหน้าเฮานี่ ถ้าเป๋นไก่นี่มันจะก๋ำคอมาบิด จ้งใส่หม้อนะ ต้มเนาะ มันจังเฮาฮู้ มันขี้คร้านหันหน้าเฮาขนาดเฮาก็ฮู้ แต่เฮาไปสนใจ๋มัน ปี้น้องฟัง เฮาไปจังมันเยียะหยัง เพราะว่าบ่เมินกับเฮาก็มันก็ต๋ายเหมือนกั๋นนั่นแหละ เฮาบ่ได้จังมันปะตี้ไหน เฮายิ้มใส่มัน ยิ้มใส่มัน มันว่าหยังเฮาก็บ่ต้องสนใจ๋ เฮาก็ยิ้ม อยู่ปะไหนก็ยิ้ม แล้วคนประเภทเนี้ยฟัง ถ้าบ่เมินไม่ต๋ายกั๊ดอก มันมีวิธีไหนมาเยียะหื้อเฮาลูก กูว่าหื้อมัน มันก็บ่โขด กูแจ้ง กูด่ามัน มันก็บ่สนใจ๋ กูเอามันไปเล่าไหน มันก็ยังอั้นอะ ปะตี้ไหนมันก็ยิ้มใส่กู กูเยียะอย่างใดเอาเข้ามากั๊ดอกต๋ายคนเดียวมัน ถ้าใผนอนบ่หลับ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอกว่า หื้อพระมนต์เนาะ ใหม่ๆ มันตึงกระวนกระวายเนาะ ถ้าเฮากึ๊ดนัก เฮาเครียดนักนะ อะระหังสัมมาก็ได้ อิติปิโสก็ได้ นะโมแล้ว นะโมแล้ว มันก็ตึงบ่เป๋นเรื่อง ใจ๋มันตึงบ่ตั้งมั่น ว่าอันใดบ่ถูกบ่เถือ ย้อนไปก็ย้อนมา ต้องพยายามข่มใจ๋ มันดี มันดีแต๊ๆ ปี้น้องต้านผู้ฟัง มาทำเฮานอนหลับ พุทโธ นี่นะ พุทโธ เออ ไหว้พระกะอะระหังสัมมาเนี่ย เอาง่ายๆ เอาง่ายๆ เออ แต่กำไหว้มีอยู่กำนึ่งตี้เปิ้นไหว้กั๋น คนเฒ่าคนแก่เปิ้นสอนไว้ อี่ป้ออี่แม่เปิ้นสอนไว้ อิติปิโสภะคะวา สัมมาตี้ใด สัมไปตี้นั้น นะโม โม เหตุได้มากระทำกิจต่อข้าพเจ้า สัพพะสัตตะรูวินาศสันตุ นี่เนาะ ว่าสามรอบ ปี้น้องต้านผู้ฟัง แล้วก็อาแหม นี่สามกำ กราบลง นอนเต๊อะ กำนั้น อะหยังต้องมาใก้บ่ฝันฮ้าย ใผว่าหยังหื้อเฮาภายในวันนั้นนี่นะ มันย้อนเข้าหาเขาอะ สะเด็นไปสนๆ อันนี้เปิ้นอู้ฟังนะ เปิ้นอู้ฟัง จะถือขนาดเลย จะถืออันเนี้ย กำไหว้อันเนี้ย ถ้าเวลาเฮาจ๋ำกัด เฮาก็ว่า อะระหังสัมมาสัมพุทโธภะคะวา สวากขาโต สุปฏิปันโน ก็ว่าไป แล้วก็กราบพระ แล้วก็มาว่าเนี่ย อิติปิโสภะคะวา สัมมาตี้ใด สัมไปตี้นั้น นะโม โม เหตุจะได้มากระทำกิจต่อข้าพเจ้า สัพพะสัตตะรูวินาศสันตุ วินาศเนี่ย ปี้น้องต้านผู้ฟัง สันตุ แล้วก็อาแหมสามกำ ว่าสามรอบกั๋นเนาะ ว่าจบครบสามรอบแล้วว่าอาแหมสามกำ กราบ ก๋านหยาดน้ำเหมือนกั๋น ปี้น้องต้านผู้ฟัง จะไปอธิษฐานหื้อตั๋วเก่า บางคนอธิษฐานหื้อตั๋วเก่า เฮาได้ยินเนาะ เออ ขอข้าอยู่สุขสบาย ขอหื้อได้เงินได้ทอง ถูกหวยรางวัลตี้ 1 ตี้ 2 เนาะ หยาดน้ำเกิ่งก๊องจะเอาวันตี้ 1 ตี้ 2 หื้อเผื่อแผ่หน้าบุญตังหลายเถิงสรรพสิ่ง เจ้ากรรมเจ้าเวรนะ วีรบุรุษ บรรพบุรุษเนาะ ปู่ย่าตายาย สรรพสิ่งตังหลายในโลกตี้เวียนว่ายต๋ายเกิด หื้อสูเจ้าเขาต้านตังหลาย ได้ไปอยู่ตี้ดีเหมือนกั๋น หน้าทั่วหน้าเนาะ อี้ก็ได้แล้ว หยาดลงไป บางคนน้ำเกิ่งแก้วอธิษฐานขอหวยถูกรางวัลตี้ 1 รางวัลตี้ 2 มันบ่ใจ้ลาย หยาดน้ำหื้อเปิ้นเกิ่งแก้ว ขอรางวัลตี้ 1 ตี้ 2 นี่ก็เป๋นเรื่องตี้นำมาอู้สู่กั๋นฟัง เป๋นกู้เป๋นกิมกั๋น ปี้น้องต้านผู้ฟัง เป๋นรายก๋านตี้จาวบ้าน จาวบ้านแต๊ๆ เปิ้นหื้อโอกาสนำเอาประสบก๋ารณ์หลายๆ อันหลายๆ อย่างตี้ตนเองปฏิบัติ มาเล่าอู้สู่กั๋นฟังเป๋นวิทยาทาน เป๋นรายก๋านตี้มหาประโยชน์ บ่เอารายได้หยังนะ สร้างอย่างเดียว สร้างบุญ สร้างคน สร้างแล้วไม่เป๋นใดก็จ้างมันเต๊อะ เฮาเอาบุญ เพราะฉะนั้นสิ่งตี้ในหลักธรรมะขององค์พระสัมมาสัมพุทธเจ้าตี้เปิ้นว่าไว้ มีก๋านบันทึกแปลกั๋นมา แปลกั๋นมา ว่าไว้ มันเป๋นความจริง ปี้น้องต้านผู้ฟัง ความจริงเป๋นสิ่งบ่ต๋าย ความจริงเป๋นสิ่งบ่ต๋ายนะ มันจะอยู่คู่กับคนเฮา เหมือนเงาตั๋ว เหมือนเงาต๋ามตั๋ว ใผทำอย่างใดได้อย่างนั้น ก๋านจ้วยเหลือคน ก๋านโผดผายคน ก๋านแนะนำคน กำโบราณเปิ้นว่า จะไปสอนอีเข้ว่ายน้ำ จะไปสอนอีวอกขึ้นต้น อีวอกนี่ถ้ามาได้กำหน่วยบ่าขามป้อมนั่นนะ โอ้ย มันตึงบ่สัวหื้อเฮาซ้ำอะ อุปนิสัยของคนน่ะ ปี้น้องต้านผู้ฟัง ความจริงเป๋นสิ่งบ่ต๋ายตี้ครูบาอาจ๋ารย์เปิ้น ต๋นเฒ่าต๋นแก่ เปิ้นตองคนมาตั้งแต่เปิ้นบวชอยู่วัดต๋นน้อยๆ น่ะ จ๋นใหญ่มาเฒ่ามาได้เป๋นเจ้าอาวาส ได้เป๋นสมภารเจ้าวัด ได้เป๋นครูบาจ๋นอายุ 80-90 ต๋ายอะ เปิ้นว่าไว้ ว่าไก่ตั๋วใดเนี่ยมันตึงบ่เขี่ยไปตังหน้า มันตึงเขี่ยเข้าตั๋วเก่า ลองกึ๊ดผ่อเต๊อะทุกคน กึ๊ดผ่อว่าคนเฮามันเป๋นอย่างอี้ก่อ ตี้ความจริงเป๋นสิ่งบ่ต๋ายนะ มันเป๋นเนี่ย เพราะฉะนั้นก๋านจ้วยเหลือคน ถ้าเฮามุ่งหวังประโยชน์ เฮาจ้วยเหลือใผไป เฮามุ่งหวังประโยชน์ แล้วเฮานำไปอู้เนี่ย มันลบล้างกั๋น ถ้าเฮาหวังจะเอาบุญเนี่ย ปี้น้องต้านผู้ฟังบ่ต้องกึ๊ดเถิงประโยชน์ตี้จักมาไปหน้า เพราะน้อยนักตี้จะเป๋นบุญเป๋นคุณเนี่ยนะ ความกตัญญูกตเวทิตาคุณ ก๋านฮู้จักคุณคนเนี่ยมันดี แต่ใผก็บ่ชอบทำ คนบ่ดีบ่ชอบทำ เฮาจะว่าบ่ดีก็บ่ใจ้ เปิ้นก็เป๋นคนดี แต่เปิ้นบ่ชอบ ก๋านจ้วยเหลืออะหยังก็จ้าง ต้องมีเหตุมีผลเป๋นของมัน จ้วยต๋ามเหตุต๋ามผล บ่ต้องผ่อคน ปี้น้องต้านผู้ฟัง เฮาส่งเสริมใผต้องผ่อว่าคนนี้เป๋นคนมีอุปนิสัยอย่างใด วิสัยทัศน์อย่างใด เมื่อมันเป๋นคนหมั่นขยัน เป๋นคนตี้ตั้งอกตั้งใจ๋ แต่บ่ประสบความสำเร็จหยังสักอย่าง เนี่ยเฮาจ้วยไปแล้ว เป๋นประโยชน์ต่อตั๋วของเขา ต่อสังคมชุมชนนั้นๆ ตี้เขาอยู่นะ แต่ถ้าเฮาหันว่ามันตึงบ่เข้าท่า มันบ่เอาขี้เต้า เฮายังไปส่งเสริมมันแถมเต้า เอาไปส่งเสริมคนผิด แบบนี้ก็เป๋นบาปเป๋นกรรมเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง เอาไปส่งเสริมคนผิดอะ เพราะฉะนั้นในหลักก๋านในจิตวิทยาตี้เฮาสาบานตนไว้ของป้อหลวงเนี่ย เฮาจะส่งเสริมคนดี คนตั้งธรรมจะเป๋นคนดี เฮาจะส่งเสริมเปิ้น หื้อเปิ้นเป๋นคนดี หื้อความตั้งใจ๋ของเปิ้นมีความสำเร็จนะ ก๋านทำดีของคนมันก็มีหลากหลายประเภท บางคนทำดีแต๊เสมอตั๋ว อันนั้นน่าสรรเสริญ แต่ก็มีคนจังต้องแยกอยู่สองแง่สองมุม คือแง่ดีแง่ฮ้าย คนจะดีบ่ดีมันต้องมีคนจังกั๋นลูก ปี้น้องต้านผู้ฟัง อันใผไปว่าคนฮักเต้าผืนหนัง คนจังเต้าผืนสาด มันจะมีคนฮักเฮา มีคนจังเฮา บ่ต้องไปสนใจ๋ ทำไปเรื่อยๆ แต่ถ้าใผทำดีเพื่อจะเด่นเนี่ย กั๋วใผๆ อะ อันนั้นคือเป้าละ ต้านก็ตกเป๋นเป้าของชีวิต โดยเฉพาะชีวิตของตั๋วเก่า เมื่อเฮาทำดีเพื่อหวังเด่นเนี่ย สิ่งบ่ดีมันจะล่นเข้าหา น้องต้านผู้ฟัง คนตี้มันอิจฉาการ้อน คนตี้ดีมองเฮาเนี่ย มันก็จะหาละ ว่า เอ๊ะ มันดีมอกใดอะเนี่ย พยายามทับถม เพราะอุปนิสัยของคนเฮามันเหมือนไก่ เหมือนครูบาอาจ๋ารย์เปิ้นว่า มีไก่ตั๋วไหนตี้เขี่ยไปตางหน้า มันต้องเขี่ยเข้าหาตั๋วมันหมด เพราะฉะนั้นลักษณะก๋านทำดีนั้น ก็ต้องแบ่งกั๋นนะ หาอันเสมอภาค แล้วก็จะส่งเสริมอะหยังใผนะ ต้องมองว่ามันเป๋นประโยชน์กับใผ เมื่อเขาสมควรตี้ได้ฮับก๋านจ้วยเหลือก็จ้วยเหลือไป เฮาต้องพิจารณาหื้อดี ความจริงเป๋นสิ่งบ่ต๋าย ปี้น้องต้านฟัง ก๋านจะว่าอะหยังหื้อใผเหมือนกั๋น ต้องกึ๊ดหลังกึ๊ดหน้า จะไปว่าหื้อเปิ้นอย่างเดียว ต้องมาพิจารณาตั๋ว เอ๊ะ มันต้องมีเหตุผลหยังสักอย่างก้า บ่ใจ้ไปเหมาว่าหื้อเปิ้นอย่างเดียว ก๋านทำสมาธิไหว้พระภาวนาก่อนนอน เป๋นประจ๋ำทุกวันทุกวัน จะจ้วยทำหื้อจิตใจ๋ของเฮาเจริญงอกงาม เหมือนกับหดน้ำต้นไม้ เหมือนกับหดน้ำดอกอะหยังตังหลายเนี่ย กล้วยไม้นี่นะ ปี้น้องต้านผู้ฟัง กล้วยไม้ก็คือเปิ้นฮ้องอะหยังหา ดอกเอี้ยง ดอกอะหยังเนี่ย ตี้เฮาหันมันติดต๋ามต้นไม้อะ อะไรทำไมเปิ้นฮ้องกล้วยไม้ เฮาลองหมั่นหดทำหื้อมันชุ่มจื้น มันจะดอกตลอดเลย ปี้น้องต้านฟัง นี่ป้อหลวงทดลองนะ หน้าบ้านป้อหลวงเนี่ย เฮาหดน้ำติ๊กๆ พรมน้ำมัน หื้อมันได้ฮับความชุ่มชื้น และในตี้สุดมันก็จะดอกตลอดเลย เหมือนกับคนเฮา ปี้น้องต้านผู้ฟัง เฮาต้องหมั่นหาน้ำติ๊บ น้ำติ๊บก็คือน้ำใจ๋อะ น้ำติ๊บ หรือต้องหาสิ่งตี้ดีๆ เข้ามาจ้วยหล่อเลี้ยงจิตใจ๋ หื้อพยายามเน่อป้อแม่ ทำจิตเก่าหื้อเป๋นสุข จีวิตก็จะมีความสุข เมื่อเฮาสงบใจ๋เฮาเป๋นสุข ความสำเร็จตังหลายจักบังเกิดขึ้นกับต๋นของเฮาเอง รวมไปเถิงคนในครอบครัวนะ รวมไปเถิงคนในครอบครัว ก็จะอยู่เย็นเป๋นสุข ทำหน้าบึ้งเถิงจะสวยงาม ก็บ่งาม บางคนนี่งาม ปี้น้องต้านผู้ฟัง โอ้ย ผ่อมันเตียวนะ แผ่นดินเหมือนจะล่ม ผ่อมันเตียวเต๊อะ โอ้ย เตียวก็งาม แต่งตั๋วนุ่งผ้าสีหยังก็งาม เอาสไบมาปาดเนี่ย เอาผม เอาดอกคำปูจู้เหน็บหัวเนี่ย โอ้ย มันตึงงามแต๊ๆ แต่ว่าอู้บ่ม่วน แป๋งหน้าบึ้งมาจดวันวันค่ำเนี่ย ปี้น้องต้านผู้ฟัง แม่นว่ามันจะร่ำรวยมีทรัพย์สมบัติมากมาย มีวิชาปัญญานักหยังก็จ้าง แต่ทำหน้าบึ้งวันค่ำหมดสง่าเลย เฮาตึงบ่ใค่ผ่อหน้ามัน ถ้าเฮาผ่อแล้วปางเฮาตุ๊กใจ๋ เพราะฉะนั้นคนเฮานี่ต้องยิ้มไว้ ทำใจ๋หื้อสดชื่นไว้ เนาะ แม่เนาะ อายุก็จะยืน ถ้าใผทำใจ๋หื้อหมดตุ๊กข์ ทำใจ๋หื้อสดชื่นนะ อย่างป้อหลวงว่านะ ยิ้ม ใผจะว่าเฮาจะใดก็จ้าง บ่ต้องสนใจ๋ ยิ้มซะมัน ก็เดี๋ยวมันกัดอกต๋ายหมดอะ ไอ้หมดตี้ว่าเฮาเนี่ย ในตี้สุด จีวิตจิตใจ๋ของเฮาเนี่ย จะสดชื่นนะ จะสดชื่น เพราะเฮาเป๋นคนยิ้มแย้มแจ่มใส เป๋นคนใจ๋ดี ลองสังเกตผ่อคนตี้จิตใจ๋บ่งาม หน้ามันตึงใก้ต๋ายวันค่ำ ก็ลองเหลียวไปผ่อคนตี้เปิ้นเป๋นศีลเป๋นธรรมเนี่ย จิตใจ๋เปิ้นงาม หน้าต๋าเปิ้นจุ่มจื้น สิ่งตี้ก้าตี้สุด ปี้น้องต้านผู้ฟัง คือหยัง ในตั๋วของคนเฮาเนี่ย สิ่งตี้ก้าตี้สุดคือหยัง คือใจ๋นะ และสิ่งตี้เวยตี้สุด มันอันตรายขนาดอะ ก็คือปาก ถ้าปากดีก็ดีไป ถ้าปากบ่ดีเป๋นอันตราย ยิ่งในยุคปัจจุบัน นอกจากเฮาจะมีศีลธรรมพระเจ้า ศีลห้าข้อแล้ว ตางโลกภายนอกเปิ้นมีกฎหมาย แล้วบัดยังโลกภายในก็มีกฎหมายมาควบคุมนะ ปายบ่ปอภายในนี่บริหารบ่ได้ เอาตังโลกมาคุมแถมนะ ไปแจ้งตำรวจพ่อง ไปแจ้งอันนั้นอันนี้พ่อง ฟ้องร้องกั๋นมีอันหมด สมัยก่อนเปิ้นบ่ใจ้มีหรอก เปิ้นแยกวัดไว้ติ่งหรอก ปี้น้องต้านผู้ฟัง เปิ้นแยกวัดไว้ติ่งนะ โดยเฉพาะต่อมามีก๋านประกาศว่าเป๋นนิติบุคคลเนี่ย เปิ้นแยกหื้อบริหารตั๋วเก่าเลย แต่ทีนี้เฮาอ่อนแอเกิน เฮาอ่อนแอเกิน จะเป๋นจุดบอดตี้หื้อเปิ้นทำลาย เนี่ย ตี้ว่าเวยตี้สุดก็คือปาก จั่งดูข่าวดูคลิป บ่าเดี่ยวบ่ใค่ดูละข่าว มันมีเรื่องเศร้าใจ๋สะปะเกิดขึ้นในสังคมเฮาตึงวันนี้ โดยเฉพาะสถาบันของตี้ตั๋วเองเกยอยู่ อย่างป้อหลวงนี่จบมาจากสถาบันผ้าเหลืองนะ ปี้น้องต้านผู้ฟัง เวนตานอย่างใด สุมาห้าโกฐาก ทำวัตรเจ๊า ทำวัตรเย็น ทำหมู่ไหนเฮาก็ได้หมดแล้วเนี่ย เพราะฉะนั้นเฮาต้องฮักษาคุณภาพจิตใจ๋ของเก่า แล้วหลากหลายคนในยุคปัจจุบันนี่เขาบ่ใจ้ได้อ่านธรรม เขาบ่ใจ้ได้ฮู้หรอก เวลาไปบวชทีนึ่งอ้างว่าบวชเอาอานิสงส์เนี่ย บางคนบวช ครูบาอาจ๋ารย์เปิ้นว่านะ โอ้ย จับจะซ้ำคนมาบวชจะเป๋นเดือนสองเดือน มาบวชสุด มาเป๋นสาปุ้น มาตดใส่ผ้าเหลืองเอาบาปไปโลดสุมาเต๊อะแม่ เพราะมันบ่เกิดเฮือนศีลเฮือนธรรมอะหยังสักอย่างอะ น่ะ นั่งคุยกั๋นมาวันค่ำวัน เถิงเวลาก็กิ๋นนะ กิ๋นแล้วก็นอนคุยโทรศัพท์ บ่ศึกษาพระธรรมวินัย เพราะนั้นปัญหาตี้มันเกิดตึงวันก็คือ ตุ๊เจ้าตี้เป๋นพระนวกะเนี่ย บวชแล้วบ่ได้ศึกษาพระธรรมวินัย ก็เลยบ่ฮู้กฎหมายของสงฆ์ว่าอันนั้นมันผิด อันนั้นมันผิดก่อ อันนั้นมันดีก่อ บ่ดีก่อ ก็เลยมีเหตุขึ้นไปเลย ดูในเฟซ ในข่าวก็ บางทีพระเจ้าอยู่บ้านบ้าง บางทีบิณฑบาตวนกั๋นอยู่หั้น ไปแป๋งตู้แป๋งซุ้มอยู่ทำ ตี้หั้นตี้นี่พ่อง มีหั้นหมด ก็เลยบ่อยากดู ทำจิตใจ๋ให้หดหู่ เพราะฉะนั้นมันเวลาตี้เฮาจาวพุทธตังหลาย ปี้น้องต้านผู้ฟังจะต้องจ้วยกั๋นรณรงค์ฮักษาไว้ ด้วยปากของเฮาเนี่ย สิ่งตี้บ่ดีเนี่ย ต้านจะไปเมาเก๋งใจ๋ พระพุทธศาสนาของเฮานี่เข้มแข็ง หลักธรรมกำสั่งสอนขององค์สัมมาสัมพุทธเจ้านั้น เป๋นความจริงทุกประก๋าน และใหม่อยู่เสมอ มันยังมีคุณค่าอย่างมากมายมหาศาล ตี้มันมีอะหยังอะหยังเกิดขึ้นนึ่งวันเนี่ย เพราะเฮาเอาใจ๋ห่างมัน แล้วเฮาไปเอาใจ๋คนตี้ปฏิบัติบ่ถูก บางทีเปิ้นทำอะหยังบ่ถูกเนี่ย ด้วยความเคารพนับถือ ด้วยความเก๋งใจ๋ บ่เป๋นหยังไอ้แม่ บ่เป๋นหยังอะป้อ บ่กึ๊ดว่าสิ่งนั้นมันบ่ถูก เตยใจ๋ แต่ถ้าเฮาจ้วยกั๋น ปากจ้วยกั๋นอู้กั๋นจ๋า ว่าอันนี้มันบ่ดีบ่ควรทำ อันนั้นมันบ่ดีบ่ควรทำ ขอถวายความฮู้เปิ้นก็ได้ ว่าอันนี้มันบ่ดี อันนั้นมันบ่เหมาะ ตี้ครูบาอาจ๋ารย์ว่า วันนั้นป้อหลวงอย่าเอาวิธีนี้เนี่ย ปี้น้องต้านผู้ฟัง เวลาเปิ้นว่าอะหยังมาเนี่ย เฮาอย่าฟังอย่างเดียว แล้ววันใดวันนึ่งจะไปหื้อเถิงตาเฮาเน่อ ว่าแล้ว เออ วันนั้นอาจ๋ารย์ว่าอันนั้น ว่าอันนั้น ว่าอันนั้น ผมไปถามมาหลายคนแล้ว เปิ้นว่าบ่ถูก อันนี้ต้องเป๋นอย่างอันนั้น ต้องเป๋นอย่างนี้ คนเฮามีเหตุ หักก็หักกั๋นไปเลย ถ้าเฮาต๋ามใจ๋ด้วยความเคารพนับถือ ด้วยความเก๋งใจ๋ โตยลู่กั๋นไปอะ ปี้น้องต้านผู้ฟัง ในตี้สุดมันก๋ายเป๋นหยังอะ เถิงวันเนี่ยหันก่อ เฮาบ่อยากไปว่าหื้อเปิ้นคนอื่น เพราะว่าในประเทศนั้น เปิ้นหื้อเกียรติ และก็หื้อสิทธิ์ของคน เปิ้นฮ้องสิทธิ ก็เลยเกิดมีศาสนาขึ้นหลากหลายศาสนาเลยปัจจุบันนี่ นอกจากตี้เฮาจะฮู้ตั้งแต่เป๋นละอ่อนมาเถิงปัจจุบันเนี่ย ก็มีศาสนาของพระคริสต์ตี้มาใหม่เนาะ ต่อมาก็มีอิสลามเนี่ย นี่เปิ้นมีอยู่แล้ว บ่าเดี่ยวนี้นักหนาปาป้าน ปี้น้องต้านผู้ฟัง ลัทธิอันนั้นว่าศาสนาอันนี้ว่าเกิดขึ้นมามากมายเหลือเกิน เพราะหยัง ด้วยความเก๋งใจ๋นี่แหละ เก๋งใจ๋จะได้อะ เวลาเปิ้นทำอะหยังบ่ดีอะ ด้วยความเคารพนับถืออะ ปิดกั๋นเหีย เออ จ้างมันเต๊อะลูก จ้างมันเต๊อะป้อ ทำหื้อบ่ถูกใจ๋แหมคน แหมกลุ่มนึ่ง ก็เลยเกิดเป๋นลัทธิขึ้นมาแข่งกั๋น ดูในเฟซ ในไลน์เต๊อะ ปี้น้องต้านฟังเนี่ย หลวงเริ่มผ่อแล้ว เถิงวันนี้มันผ่อแล้ว ก่าย ฟังแล้วก่าย เกิดเป๋นมนุษย์เปิ้นตึงว่าตนเองประเสริฐกว่าสรรพสิ่งตังหลายตังมวล เฮากลับบ่ฮู้จักค่าของตั๋วเก่า เออ ประเสริฐกว่าสรรพสิ่งตังหลายในโลกอะ ปี้น้องต้านผู้ฟัง เออ แต่บทเตวดาเนี่ยยังละเฮานะ เออ แต่เฮาบ่ยอมอะ บ่ยอมเข้าใจ๋ตั๋วเก่า บางตี้บางแห่งนี่ โอ้ย เปิ้นปั่นกั๋นไปผ่อ อย่างบ้านต้นแบบเนี่ย หลายพื้นตี้เปิ้นเหมารถกั๋นมาผ่อนะ ถ้ามาสักสี่ลำเนี่ย ปี้น้องต้านผู้ฟังว่าไม่ใจ๊เงินเต้าใด เป๋นแสนๆ นะ เหมารถกั๋นมาแอ่วบ้านเฮามาผ่อ ภูมิปัญญาปื้นบ้านมาผ่อ ความพร้อม ความสามัคคี สังคมชุมชนเปิ้นฮักกั๋นอย่างใด เปิ้นมีก๋านบริหารจัดก๋าน เปิ้นอยู่ดีเนี่ย เปิ้นมาผ่อ มาเฮียนฮู้ ในฐานะตี้เฮาเป๋นจาวบ้าน เจ้าบ้านเนี่ย เฮาก็ต้อง หื้อความเคารพยำเกรง หื้อก๋านต้อนฮับเปิ้นด้วยถ้อยทีถ้อยอาศัย เมื่อเปิ้นมาแล้วเปิ้นปิ๊กไป เปิ้นก็ใค่ปิ๊กมาแถมโลก ปี้น้องต้านผู้ฟัง แต่หลายๆ คนนี่โทรมาหาป้อหลวงบ้านนี่นะ โอ้ยโลก ไปตี้ไหนเปิ้นอวดเปิ้นอ้างเปิ้นเล่าเปิ้นลือ แต่หลายๆ คนบ่พัฒนาตั๋วเก่า หลวกแต๊ตึกปากตังนั้น เขาบอก โอ้ มีไว้ป้อ มีก้า ไอ้โลก เนี่ยก็เลยเอามาอู้เล่าสู่ฟัง ถ้าบ้านไหนมี ปี้น้องต้านผู้ฟัง เขาว่าหลวกตึกประตู๋บ้าน หลวกตึกปากตังเนี่ย หื้อพิจารณาเต๊อะ มีคนโทรมาหาหลายเตื้อ ขอป้อหลวงเอามาอู้พ่องเต๊อะ ไอ้ลูก ป้อหลวงอู้มันหนักง่อนนี่นะ ไล่ไปบินวิทยุไปหาเปิ้นเนาะ มีอันคนโทรมาบอก โอ้ ป้อหลวงอู้ มันถูกอกถูกใจ๋ อี่แม่ตึงเปิดวิทยุเร่งเสียง บินไปตังบ้านมันไอ้ลูก เดี๋ยวเขาจะขว้างหัวแหลวตึงวิทยุ หัวแตกตึงคน จะหาคนตี้มีดีไปจ๋นทั่ว จะหาคนตี้มันชั่วไปอย่าตึงหมด มันบ่มี คนเฮาเนี่ย มีดี มีบ่ดี ปนกั๋นอยู่หั้นน่ะ แต่ว่าอันใดมันจะนักจะน้อย ครูบาอาจ๋ารย์เปิ้นเลยบอกว่า เพราะต่างคนต่างก็เดินดิน ก่อนตี้จะดูหมิ่นใผผู้ใด จงระวังตั๋วเองนะ อย่าขี้ขลาดตี้จะขอโต้ษเมื่อเฮาทำผิด แล้วจะไปปกปิดนะ ความดีตี้เฮาฮู้เฮาหัน ถ้าเฮายังขืนปกปิด ก็เดี๋ยวมันได้ใจ๋อะ ไปเรื่อยๆ ก็เดี๋ยวเกิดความบ่ดีขึ้น แก้ไขบ่ได้ แถมประก๋านนึ่ง จะไปอวดฉลาด จะไปอวดหลวก อู้เป๋นภาษาจาวบ้าน กับสิ่งตี้เฮาบ่ฮู้นะ สิ่งตี้เฮาบ่ฮู้ ตี้เปิ้นว่า จะไปเอาบ่าเป้าไปขายสวนเนี่ย กะหังเปิ้นตึงมีหั้นหน่อย หลุมลุหลุมลุด ก็ยังเอาไปอู้โฆษณาโม้หั้นเนี่ย แล้วก็ไปอวดฉลาด ไปอวดหลวก ในสิ่งตี้โง่เขลา จะไปดูถูกคนตี้ทำอะหยังพลาด ปี้น้องต้านผู้ฟัง สี่ เปิ้นฮ้องว่า ต้านผู้ฮู้ตังหลายเนี่ย ก็ยังพลาดยังเผลอ แม้นว่าเปิ้นเป๋นราชบัณฑิต เป๋นปราชญ์ เปิ้นก็ยังเผลอ เพราะฉะนั้นสี่ตี๋นนะยังฮู้บ่เลิศเลย นับประสาหยัง เพราะฉะนั้นเฮาจะต้องหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น จะไปดูถูกคนตี้เปิ้นด้อยกว่าเฮา เพราะว่าตะกี้นั้นน่ะ คนเฮาทุกคนน่ะเป๋นสัตว์ประเสริฐกว่าสรรพสิ่งตังหลายในโลกนี้ ตี้เฮาได้เกิดมาเป๋นคนเหมือนกั๋นเนี่ย แต่ละคนก็ประเสริฐเหมือนกั๋นทุกคน เพราะฉะนั้นฐานะจะด้อยจะต่ำจะสูงอย่างใดเนี่ย ก็บ่ดีว่าหยังกั๋น บ่ดีดูถูกคน เปิ้นว่าไม้ล้มนี่ข้ามได้ แต่คนล้มนี่จะไปข้าม แล้วจะคาดเดา ปี้น้องต้านผู้ฟัง ในปัจจุบันเนี่ยมันมักจะมีก๋านเข้าใจ๋ มักจะมีก๋านวิพากษ์วิจารณ์กั๋นไปสะปะสะเปด ด้วยก๋านคาดเดา กูว่าถ้าจะแต๊อีก คาดเดาในสิ่งตี้เฮาฮู้ว่าแต๊ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นว่า ถ้าเฮาอยากจะฮู้อะหยัง เข้าหาคนนั้น จะไปคาดเดาไปเลย บางทีสิ่งนั้นมันมีก็ได้นะ ถ้าเฮาเมาไปคาดเดาในสิ่งตี้เฮาบ่ฮู้จริงเนี่ย อาจผิดพลาด แถมประก๋านนึ่ง จงหื้อความสำคัญกับสิ่งตี้มีอยู่ตรงหน้านะ กับสิ่งตี้มันอยู่ตรงหน้าเฮา ก่อนตี้เวลาจะพรากมันจากไป และจงเอาใจ๋ใส่คนตี้อยู่ข้างก๋าย ก่อนตี้จะบ่มีใผอยู่ข้างเฮา อันนี้ก็เป๋นสิ่งตี้น่า กึ๊ด ปี้น้องต้านผู้ฟัง ถ้าใผปฏิบัติได้เนี่ย ต้านจะมีความสุข เหมือนกับเฮามีครอบครัวเนี่ย มีสามีภรรยา มีป้อมีแม่ มีญาติ แต่เฮามักจะเอาใจ๋ตั๋วเก่า โดยบ่ถนอมน้ำใจ๋ซึ่งกั๋นและกั๋น ในตี้สุดทะเลาะเบาะแว้งผิดหัวกั๋น ทั้งๆ ตี้เป๋นปี้เป๋นน้อง เป๋นเปื้อน เป๋นผัว เป๋นเมีย เป๋นปู่ เป๋นป้า เป๋นญาติกั๋น แต่กลับทะเลาะกั๋น ในตี้สุดบ่ถูกกั๋น หรือในตี้สุดก็ต้องจากกั๋นไปคนละทิศละตาง เฮาบ่ฮู้จักหาอะหยังตี้มันดีๆ อะ เข้ามาอยู่ร่วมกั๋น ในตี้สุดต้องพรากจากกั๋นไป เพราะฉะนั้นใผตี้มีเวลาตี้ว่าเนี่ย สร้างเวลานั้นไว้ อย่าหื้อมันจากไป พอมันจากไปแล้ว มันบ่กลับคืนมาละ ปี้น้องต้านผู้ฟัง ความสุขอันนั้นน่ะบ่กลับคืนมาแล้ว ทำหื้อชีวิตผ่านไปเหมือนน้ำไหลนะ มันเถิงปิ๊กคืนมา มีอยู่กำกำนึ่งตี้ป้อหลวงจ๋ำไว้นะ เวลาเฮาตุ๊กอกตุ๊กใจ๋ เฮานำมากึ๊ด นักบุญแห่งล้านนาเจียงใหม่เฮาเนี่ย คือครูบาเจ้าศรีวิชัย ก่อนตี้เปิ้นจะหนีจากเมืองเจียงใหม่ครั้งสุดท้าย อันอื่นป้อหลวงบ่จ๋ำสักอย่าง จ๋ำกำนี้กำเดียวตี้เปิ้นเล่าไว้เป๋นต๋ำนาน ว่าเฮาจะไปจากเมืองเจียงใหม่แล้ว นับตั้งแต่วันนี้เป๋นต้นไป ตราบใดตี้น้ำแม่ปิงบ่ไหลขึ้นมาตังเหนือ เฮาตึงปิ๊กมาแถมแล้ว เนี่ย แป๊โล ปี้น้องต้านผู้ฟัง ต้านไปต้านก็มรณภาพเลย บ่หันขึ้นมาตังเหนือ เปิ้นว่าไว้ ตราบใดน้ำปิงบ่ไหลขึ้นเหนือ ก็บ่หันน้ำปิงไหลขึ้นตังเหนือตะฮอบเดียว นะ เวลากึ๊ดอะหยัง กึ๊ดอะหยัง กึ๊ดบ่โล่งบ่ออกนะ มักจะกึ๊ดเถิงกำกำนี้ คนตี้ฉลาดมักจะอู้บ่นัก แต่คนตี้ฉลาดป้องบ่ฉลาดป้อง แหม ปะใผมันก็อู้ เออ เนี่ย ปี้น้องต้านฟังเปิ้นว่า อะหยังอะหยังมันอยู่ตี้ปากของเฮาเนาะ และใจ๋เนี่ยสำคัญตี้สุดนะ จะทำอะหยัง จะเยียะอะหยัง จะว่าอะหยังเนี่ย ก็กึ๊ดหื้อดีก่อนแล้วว่าออกไป สิ่งตี้เปิ้นบอกว่ามันไวตี้สุดก็คือปากเนี่ย ปากเนี่ยมันยาวเหลือปากก๋ากั๋นโลก คนเฮาตุ๊กเฮายาก หาจะค้ำหาเต้าใดก็บ่ปอ ก็เพราะใจ๋กับปากเนี่ย บางทีหอมสตางค์ได้เก็บไว้ แต่เปิ้นมาขายหยังถูกๆ เตื้อใค่ได้อันนั้นนี่มันก็จะได้ เออ ใจ๋นี่ซ้ำไปใค่ได้อันนั้นใค่ได้อันนี้ ก็เดี๋ยวไปละ เออ ขอซื้ออันนั้นหน่อยอะ แปะได้ก่อ จ่ายหื้อเกิ่ง ก็อย่างเงี้ยก็ว่ากั๋นไป ในตี้สุดก็เลยหากิ๋นอยู่อย่างนั้นอะ ได้มาเป๋นแสนก็หมด เป๋นล้านก็หมด ก็เพราะปาก จะประสบความสำเร็จก็เพราะปาก จะล่มจมก็เพราะปาก จะผิดเปิ้นสุดบ้านสุดจองก็เพราะปาก เพราะฉะนั้นสิ่งนี้ขอนำมาฝาก จงหื้อความสำคัญ ปี้น้องต้านผู้ฟัง กับอะหยังอะหยังตังหลายตี้เป๋นสิ่งแวดล้อมในตั๋วของเฮา โดยยึดเอาทาน ศีล ภาวนา ยึดเอาสามประก๋านนี้มาไว้ประดับสติปัญญาของเฮาเน่อ ปี้น้องต้านผู้ฟัง จมลัก ต้านพระครูนั่งอยู่ในห้อง โอ้ ฟังป้อหนานสว่างมันจมนะ ปี้น้อง นั่งเปิดวิทยุไว้นอกห้องวะ แล้วอยู่ในห้องฟัง มันก็หาดังเต็มกุฏิแล้วก็ ฟังป้อหนานจมเลย ก็ยังดีหน่อยเอาไว้บนกุฏิ ถ้าเอาไว้ตี๋นคันไดเขาเอาหินจ้ง อ้าว ป้อน้อยละปูน เตรียมเน่อ จะเปิดธรรมทีหื้อฟังแหมรอบนะ ก็เดี๋ยวเปิ้นจะว่า เอ๊ะ หยังมาเปิดธรรมทีนี่ติ๊กๆ ก็เปิ้นขอมา ปี้น้องต้านฟังจ้างย่านใดเนาะ แต่ฟังมันก็ตึงม่วนแต๊ ป้อหลวงชอบฟังเวลานอนบ่หลับ คือไปแบบปื้นๆ ปี้น้อง แต่เก๊า กาบเก๊า กาบเก๊ามันโดยใผฮู้จ๋ำบ่ได้ละ เฮาฟังแล้วก็ประทับใจ๋ ม่วนอกม่วนใจ๋ดี เปิ้นก็บ่ได้โฆษณาหยังเนาะ ฟังแล้วมันม่วน ยิ่งทำนองธรรมทีของหลวงป้อวัดหลวงละปูนนี่ โอ้ หาฟังยากนะ ไปแบบก๋างๆ ปื้นๆ ปี้น้องต้านผู้ฟัง เหมือนกับคนฮ้องเพลงอะ ถ้าฮ้องดีๆ เรียบๆ อย่างเพลงสมัยก่อน น่าฟัง เฮาดูคนฮ้องก็น่าดูน่าผ่อ ม่วนต๋า ฟังแล้วก็ม่วนใจ๋อะ โอ้ ถ้ามาแวบๆ แวมๆ สลิดบ่างอดบ่าแงดนี่ โอ้ย จ้างเฮาไปละ ต้องไปซ้ำ วันนี้ขายราคา 100 กับ 200 มาต้องอย่างนั้นอย่างนี้ ม่วนขนาดนี้ โอ้ย จ้างเฮาไปยังไปเหมือนกั๋น อ้าว เตรียมแล้วละเนาะ จะเปิดแล้วเนาะ ก็รบกวนปี้น้องต้านผู้ฟังตังหลาย จะทำปฏิหื้อเปิ้นอัดสัก 30 นาทีเนาะ ขอรบกวนปี้น้องตังหลาย ก็เดี๋ยวเฮาค่อยมาปะกั๋นใหม่ เพราะเปิ้นจะอัดเอาไว้ฟัง เอาไว้เปิดหั้นหั้นนี่นี่เนาะ บ้านเปิ้นอยู่ใก้วัด เจิญครับ อิติ มาทีแม่ มาทีลา ปางเมื่อนาง แม่มาถามข่าวหา สองปุตตาลูกเต้า ในสำนักเต้าเวสสันดร นางเต้าแม่มาสลบต๋ายเหมือน ขอ มิ่งเมื่อมอนขาดต๋ายความหน้า ส่วนพระหนอละหันเหตุตาน ที่พระองค์ต้าน รีบด่วนดีหลี มาสวมหอบอุ้มแม่มาทีเมียแป๋งแห่งเจ้า ว่ามาทีกูนี้ มาขาดมรณะไป ลุกก็ลุกมาเต๊อะแม่ยอดหัวใจ๋ ขอนางจะไปมรณาตี้บ่ควรลาง เพราะว่าเป๋นป่าสิงสัตว์แรดนาจ๊าง และสัตว์สิงนา นา กูปี้นี้บ่มีใผเปิกษา จักส่งสังขาราทำบุญหา ขอขวัญมาทีนุชนาถนี้ จุ่งปิ๊กปอกคืนมา 32 คน น้องปี้จักเรียกหา มาอยู่กับก๋ายแห่งเจ้า หื้อมาเสียเมื่อยามวานนี้ หื้อมาอยู่ก๋ายแห่งเจ้าเสียเมื่อยามวาน หื้อมาพร้อมมา อย่าแอ่วนา พระอินทร์ ขวัญแก้ม ขวัญคิ้ว ขวัญดัง ขวัญปากตี้เกยจ๋า ขา ขวัญหูต๋าในเกศาแห่งเจ้า ขวัญหัตถานาโนนั้นนา ตี้ลูกเต้าเกยดูดนาเจยจม ขวัญแหล่ขวัญปองแขนนะ โก ขวัญข้างเกยปิ๊งจม ขวัญหลังขวัญหน้า ขอขวัญมาทีน้องลา แม่รีบมาเร็ว มา ขวัญแข้งขา หื้อมาอยู่ห้องอัตตา ตังขวัญปาต๋าเกยเดินต้องเต้า อย่าไปมัวเซาะหาแถมมาเล่า จุ่งรีบมาปันมา ปุตตาลูกงาน้อย ตี้นางถามหา กูปี้ถวายตานเสียแต่วันวาแก่พระปู่เฒ่า ขอมาทีน้องเนาจุ่งรีบมาคืนมา นางลุกมาแล้ว จุ่งล้างหน้าล้างต๋า แล้วตั้งใจ๋โมทนาเอาบุญกับข้า ตี้หื้อสองหน่อละถวายมอบมาตานไป ก๋านฮักนะลูกนะน้อย ปี้ก็ฮักเปียงดั่งหัวใจ๋ แต่พญาสัพพัญญูใด ปี้ฮักกว่าลูกเต้า ขอนางจุ่งตื่นขึ้นมา แล้วลวดโมทนา มาทีนาฏนาน้อง ต้วงติ่งอัตตา ได้สติคืนมา จึงปากจ๋าต่อเจ้า พระปี้ยังบ่บอกเสียแต่เมื่อวันวานั้นนา ใค่จ๋าแต่ต้น กุศ ศลอันใด มีมากมายล้ำล้น น้องขอร่วมมาเอาบุญ ความตุ๊กข์นั้นนานแล้ว ก็เลยขาดหายสูญ จิตใจ๋เป๋นบุญกับพระนอน แล้วปฏิบัติธรรมอยู่กับพระเจ้าฟ้า เปื้อบำเพ็ญบุญ ก็มีด้วยประก๋ารดังกล่าวมานี้แล ฟังฟ้า จุ่งฟังละ โมระศรัทธาตังหลาย ตังหญิงจายใหญ่น้อย ก้อยแป๋งใจ๋ นิ่มเรียบมา ก้อยได้ฟัง ปางเมื่อพระสิทธัตถะได้นิราศจากวังหลวง ตนตรงธรรมก็มีใจ๋ใฝ่เอื้อ กับตังสะหลี ปิมพาหนอเนื้อ บุตตาลูกเต้าราชนาเตียม โอ้ เจ้ามาลาลาวา ตังนางใจ๋และนางสน กรมวังในเลย 60,000 ห้อง ละตังมโหรีลมปาดนะต้อง และ กองเครื่องดนตรี มุ่งหอระไทย ก็เสด็จเถิงอโนมาณตี พระก็ตรัสโมลีเกศเกล้า มีหอระไทยใสบ่เศร้า มุ่งสู่ตางดี บำเพ็ญตุกรกิริยาอยู่ได้ 6 ปี๋ จึงได้ตรัสเป๋นพระมุนีตี้จาวโลกไหว้ แล้วพระหนองเอา ก็เสด็จจาริกโผดนะฝูงคน มาสงสารปิมปานาถน้อง ตุ๊กข์โศกต้องใจ๋ตน บ่มีความผารมในพระสิทธัตถ์เจ้า ลุกมาเมื่อเจ๊า บ่หันพระหนอนเนาราจา ว่าโอยหนอพระปี้ไทย มาละน้องไว้ บ่อาลัยหา นางก็มาเวทนาร่ำไห้ อมเอาราหุลลูกไทย เตียวแอ่วร่ำมาวนข้าง ว่าราหุลลูกน้อย เจ้ายอดบุญขวา พระป้อมาละวังเสียปางเป่าโจ้ย บ่หันแต่แม่ก็ปอหันแต่ลูกน้อย อันบ่ฮู้ถี่ถ้อยเรื่องกำคน ราหุลลูกน้อย เกิดมาบ่ได้หันหน้าป้อของต๋น จักเซาะหาคนใดจักดีเหมือนป้อเจ้า พระป้อมณีละไปแต่เจ๊า ยามค่อนรุ่งราตรี มาแสนต่ำก้อย ความผิดน้อยนึ่ง ตึงบ่มี โต้ษเต้าผงธุลี แม่บ่หื้อได้เป๋นราคีแปดโป้ บ่เกยได้ว่าแดกย่อด่าตอแลหนอจมจัง ได้มาอยู่ผาสาทรวมซ้อน ร่วมฮักหน่อแป๋งก๋าน ก๋านเบื่อหน่ายและจมจัง บ่เกยได้ผันเกี่ยวข้อง ปอว่ามณีละปิมปานาถน้อง เป๋นฮ้างอยู่คนเดียว หัวอกเมียนี้เหมือนไฟแสนเปลว สมเฉลียวเหยพระม่อนข้า จักผ่อใผไหนคนใด จักดีเหมือนเจ้าหน่อฟ้า ยามเมื่อกึ๊ดคะนิงเติง ก๋างดงป่าไม้ดงไพรเขา พระตะลงเมืองก็จักตุ๊กข์ผานอยากก๋าน จักมีใผไหนมาอุปถากพระเจื้องจันทร์ เหมือนน้องนาฏปิมปา ยามเมื่อพญาสิงห์ เกิดในหน่ออัตตา จักมีใผมาเยียวยารักษาอยู่ใก้ มีแต่ดงป่าไม้ จักมาเป๋นเปื้อนหน่อผู้ทน ฝูงสัตว์สิ่งร้ายดงไพรสิ่งของ จักมาร่ำวิงวอนร้องสนั่นก้อง จักมีใผไหนมาเป๋นเปื้อนปอง ก๋างแห่งห้องอรัญญา ปิม วอนหา ปุญเวทนาบ่ใจ้น้อย อุ้มเอาราหุลลูกน้อย แล้วก็ก้อยตา กะบิณฑบาตตั๋วห้อง ปอเงียบมอง ยามเมื่อพระสะหลีปิมเปาหนีเสียจากห้อง ไปผนวชตี้วังตา ก๋างแห่งห้องนอน มาวันนั้นแลนา ขอเชิญร่วมทำบุญงานประเพณีสรงน้ำพระธาตุ พิธีทอดผ้าป่า สมทบทุนสร้างหอระฆัง กิจกรรมประกวดข้าวห้ำกำบ่าเก่า วันพฤหัสบดีที่ 28 มีนาคม พุทธศักราช 2562 ณ วัดร้องอ้อ ตำบลสันติเกื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ก็มีกำหนดการตั้งแต่ช่วงเช้า 9 นาฬิกาเป็นต้นไป 28 มีนาคม 3 นาฬิกามีพิธีถวายผ้าป่าสมทบสร้างหอระฆัง 13 นาฬิกา 30 นาที กิจกรรมประกวดข้าวห้ำกำบ่าเก่า ผู้เข้าประกวดเตรียมกำบ่าเก่ามาสามบทนะครับ เชิญร่วมทำบุญทอดผ้าป่าได้ที่วัดร้องอ้อ และพ่อหลวงสว่างธาตุอินจันทร์ สอบถามเพิ่มเติมร่วมบุญได้ที่ 081-706-5056 ได้ทุกวัน ในส่วนการถ่ายทอดสดโดยสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.5 เมกะเฮิรตซ์ วัดสายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ พร้อมทีมก็จะได้ถ่ายทอดเสียงและภาพในช่วงเช้า 9 นาฬิกาเป็นต้นไปจนกว่าจะแล้วเสร็จนะครับ ของวันที่ 28 มีนาคม 2562 เชิญท่านร่วมบุญงานประเพณีสรงน้ำพระธาตุ ทอดผ้าป่า สมทบทุนสร้างหอระฆังของวัดร้องอ้อ ตำบลสันติเกื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ได้บุญได้กุศลโดยทั่วหน้ากัน ก็ผ่านไปพี่น้องต้านผู้ฟัง ธรรมทีโดยหลวงป้อวัดหลวงละปูน ก็ฟังแล้วทำหื้อสบายใจ๋ แต่ว่าละอ่อนในยุคปัจจุบันนี่เขาฟังบ่ฮู้เรื่อง มันว่าอะหยังนี่นะ ก็ประกวดฮ้องขวัญเนาะ จะไปลืม ในวันตี้ 8 ของเดือนมีนาคมกับเดือนหน้านี่แหละ ภาคเจ๊าก็จะมีพิธีตามพุทธศาสนา พระเถระครูบาอาจ๋ารย์จ๋ำนวน 19 รูปจะมาโปรดเมตตาเจริญพระพุทธมนต์ ก็จะมีก๋านถวายปัจจัยไทยทาน อาหารเพล เสร็จแล้วกิ๋นข้าวต้อนด้วยกั๋น แล้วก็เวลาบ่ายโมงก็จะมีทอดผ้าป่า เพื่อนำปัจจัยรายได้สมทบทุนในก๋านสร้างหอระฆัง และก็แต้นแก้วตี้ประดิษฐานพระพุทธรูปปางชนะมาร หน้าตักความกว้าง 49 นิ้ว แล้วก็ รอยพระพุทธบาท หลังจากนั้นเวลาบ่ายโมงเกิ่ง ก็จะมีกิจกรรมก๋านประกวดค่าวฮ่ำ ท่านตี้จะมาอ่านค่าว หื้อเอากำบ่าเก่ามาตวย สักสามบท ชิงรางวัลเงินสด ก็มีรางวัลอยู่ห้ารางวัล หนึ่ง ตี้สอง ตี้สาม ชมเชยสองรางวัล ก็ได้ฮับก๋านสนับสนุนอนุเคราะห์เมตตา ในก๋านถ่ายทอดเสียงและภาพเผยแผ่เพื่อโลก โดยต้านหลวงป้อพระครูสมุห์ วิศวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานี ก็จะมานั่งทานหื้อก๋ำลังใจ๋ปี้น้องต้านผู้ฟัง ผู้มาประกวดค่าวฮ่ำ ก็ขอเจิญร่วมด้วยจ้วยกั๋น อนุโมทนาบุญต๋ามก๋ำลังศรัทธาของใผของมัน ตี้วัดร้องอ้อ ตี้วัดร้องอ้อ ตำบลแสมเสื้อ อำเภอเมือง จังหวัดเจียงใหม่ ถ้าใผตี้อยู่ไก๋จะมานอนก็ได้เน่อ ปี้น้องต้านผู้ฟัง ก็หื้อแจ้งมา ป้อหลวงจะจัดสถานตี้หื้อ และสำหรับใผตี้มีกู้ก็จัดรถไปฮับ ถ้าว่าจะมานะ จะรถไปฮับเอา ญาติปี้น้อง ตี้เคารพนับถือ ก็จะบ่ลืมมาปะ มาปบร่วมอนุโมทนาบุญตวยกั๋น กำบ่าเก่า จับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋หมอยา พยาธิบ่สู้ มีเขามาอู้หื้อฟัง ว่าหมอคนนึ่งไปฮักษาคนไข้ ฝนยาเสี้ยงหมูกี่ไต้ ตกไว้หื้อ อันนี้กั๋นจะนอนกิ๋นเน่อ อันนี้กั๋นลุกมา มันเอาตบหัวช่วยหน้าแล้วก็กิ๋น มันเป๋นยาเย็น นี่เนาะ มันมาทำไม อันนี้เป๋นยาแก้กั๊ด แก้ลม 108 กิ๋นแล้วเอาลูบขี้ปุ๋มตวย นี่เนาะ มันเป๋นเคล็ดนะปี้น้องต้านผู้ฟัง แต่ว่าป้อหมอเปิ้นใค่ลัดน้อย บ่ฟังคนพยาธิ มันบ่ดีขึ้นแล้วนะป้อ มันบ่ดีนะ ดีก้า ข้าเจ้ากิ๋นมาได้บ่2-3 วัน ว่าอี่ป้อตกยาบ่ถูก ก็หาขอเปลี่ยนยาหื้อกำเต๊อะ มันนึ่งเป๋นอยู่อย่างตั๋วนั้นน่ะ บ่ดีนะ เจ้าทนบ่ไหว เมื่อคืนบ่ได้หลับได้นอน โอ้ ดีมันต้องดีอะ โอ๊ย กูว่ามันบ่ดีนะ คนพยาธิโมโหใส่ป้อหมอ ซ้ำป้อหมอหูบ่ค่อยดี ฮะ ซ้ำเอ็กดังขึ้นมา กูว่ามันบ่ดีดิ บ่ใค่จ่ายเงินนัก หื้อปลูกผักไว้กิ๋น ถ้าใผคนใดใค่เป๋นหนี้เป๋นสิน หื้อซื้อของผ่อนนัก อย่างเนี้ยจะทำอะหยังหื้อฮู้จักประมาณต๋น ปี้น้องต้านผู้ฟัง อันนี้กำบ่าเก่านะ เปิ้นว่าไว้ บางทีมันประมาณบ่ได้ มันประมาณ มันใค่ได้ กับมันใค่ได้เนี่ย มันประมาณต๋นบ่ได้ก็อย่างนั้นน่ะ แล้วมันก็จ๋ำเป๋นอันนี้ ปี้น้องต้านผู้ฟัง เฮาอู้เถิงสมัยแต่ก่อนเนี่ย เจ้นเฮาเป๋นละอ่อน 50-60 ปี๋ผ่านมาเนาะ เปิ้นเอาใบไม้ ใบไม้ต๋องตึง ต๋องแห้ง ต๋องเหียง ใบอะหยังตังหลายตี้มันใหญ่น้อย ปอพัดปอวีได้ เวลาเปิ้นจะนอน เปิ้นยังนอนในมุ้งตวยซ้ำน่ะ เอาใบกำโปง ใบไม้อะ ใบไม้บงไม้ซางเนี่ย ใบกำโปงมันตี้มันติดต้นมัน เอามาพับเกิ่ง เอากายมันออกเหียก่อนเนาะ กำมันคันเถิงเรื่องตั๋ว เอาพาด มันยังเย็นแล้วก็หลับได้สบาย ก๋างมุ้งตวยซ้ำ มาในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง โอ้ ถ้าเขาอยู่ในเปิ้นทำได้เป๋นปี๋ คำในหั้นน่ะ อากาศมันเหมือนก่อนนะ มันอาจจะเกี่ยวกับคนหลายบ้านนัก ขึ้นมาเต้าตั๋วนะ เฮาใจ๊พัดลม พัดลมก็เยียะเย็นแต่นะ ฮ้อนอยู่วูบๆ ต้องใจ๊แอร์ นี่ มันไปต๋ามกาลสมัย มีแอร์บ่ปอ ต้องมีตั๋วดูดตวยครับ ตั๋วดูดเอาอากาศเสียออก นี่ น้ำเนี่ยเอาใส่น้ำหม้อตั้งไว้ เปิ้นเอาเครือผักแคบ เครือจุ่งจาลิง นี่เนาะ อี่ป้ออี่แม่นี่ฮู้หมดอะ ถ้าเฮาอยู่ป่าอยู่ดอยก็เอาหวาย หวายหนุ่มนี่นะ มาขด ขดไว้ตี้ก้นหม้อน้ำ มันจะออกหน่อเต๋ม เครือจุ่งจาลิงก็ออกหน่อ เครือผักแคบก็ออกหน่อ ถ้าเฮาอยู่กั๋นบ่หลายนี่เก็บห้อง เก็บเอาผักแคบตี้อันหม้อน้ำฮะ มาต้มมาจอกิ๋น ปอกิ๋นหรอก น้ำเย็นเนี่ย เมื่อเจ๊าตักใส่ เมื่อแลง เมื่อคืนล้างขว้าง พวกเมื่อเจ๊าตักใส่เถิง น้ำก็บ่ต้องได้เสี้ยงตังค์ตัก น้ำบ่อหน้าบ้านน่ะ น้ำใสเย็นเนี่ย กิ๋นก็ลำหอม แต่มาปัจจุบันนี่มันบ่เย็นแล้ว ปี้น้องต้านผู้ฟัง กิ๋นน้ำบ่ดายนี่เหมือนบ่อิ่มอะ ต้องมีตู้เย็น หันก่อ ต้องใจ๊ตู้เย็น ใส่ข้าวป๋าอาหาร ใส่อันนั้นอันนี้ ได้หมดอะ กิ๋นก็กิ๋นน้ำเย็น นี่เป๋นต้น สภาพแวดล้อมอะหยังต่างๆ มันไก๋จากตะก่อน สมัยก่อนนี่ปี้น้องต้านผู้ฟัง ต้นบ่าแข้งบ่าเขือนี่ บ้านเฮาอยู่บ้านนอกนี่นะ ถ้ามีหยังกิ๋นละแฮง เอาบ่าเขือมาซ่าโลด ซอย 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 เตปลากระป๋อง แกะปลากระป๋องใส่เข้าไป บุบพริกใส่เข้าไป ซอยหอมใส่เข้าไป เป๋นซ่าบ่าเขือ กิ๋นได้ละ บ่าแข้งนี่เอามาต๋ำ เอามาคั่ว ได้หมด มีอยู่กำกำนึ่งตี้คนเฒ่าคนแก่เปิ้นมักจะว่า เออ ถามหน้อยก่อน ปี๋ใดตี้จะไคมันออกดอก หมู่สูตังหลายจะปากั๋นแม่นกิ๋นบ่าแข้งบ่าเขือวะ เฮาเป๋นละอ่อนตี้ว่าขี้เถียงอะ เถียงป้ออุ๊ยแม่อุ๊ย ไปมีจะไดต้นบ่าแข้งบ่าเขือ หยังล้ำเหลือจะได้มาสูงขนาดนั้น ล้ำเหลือต้องได้แม่นกิ๋น บ่ใจ้อะ บ่ใจ้ เถียงเปิ้น ตึงวันนี้มันปรากฏว่ามันมีแต๊ ปี้น้องต้านผู้ฟัง อย่างต้นบ่าแข้งนี่ บ่ต้องอู้ตี้อื่น หน้าบ้านป้อหลวงนะ สูงท่วมหัวเฮาอะ มันก่ำลังดอกเต๋มหั้นเลยเนี่ย แต่เจ๊านี่เตียวแวดผ่อ เออ มันดอกกู้กิ่งกู้ใบ สามต้นมันเล่นอะ แล้วถ้ามันหน่วยกุยเนี่ย ได้เอามันนี่เนาะ ยื้อตึงบ่เติง ต้องใจ๊ไม้เส้าแม่น อย่างป้ออุ๊ยแม่อุ๊ยเปิ้นว่า ตึงแต๊ ปี้น้องต้านผู้ฟัง กำโบราณตะก่อนนี้ แล้วก็หากตี้ป้ออุ๊ยแม่อุ๊ยเปิ้นว่า ตี้มันมีในต๋ำนานน่ะ ปี้น้องต้านผู้ฟัง มีคนส่งมาหื้ออ่าน เออ มันนึกย้อนหลัง เปิ้นบอกว่า กำทำนายตี้เกิดขึ้นในปัจจุบันเนี่ย เกือบจะมีครบทุกอย่าง พัดจะล้าง ขุนนางจะผยอง เงินทองจะเป๋นพระเจ้า คนเฒ่าจะกำพร้า กำพร้าลูกกำพร้าหลาน เพราะเขามีครอบมีครัวไปเยียะก๋านทำงานตี้อื่นหมด ละอี่ป้ออี่แม่อยู่บ้าน เนี่ย คนเฒ่าจะกำพร้า ไปไหนก็บ่ได้เฝ้าบ้าน เจ้าป่านาจะมัวหมอง ปี้น้องจะเป๋นศัตรู๋กั๋น ครูบาอาจ๋ารย์จะกั๋วลูกศิษย์ แม่ ผิดจะเป๋นถูก ลูกจะล้างผลาญ คนพาลจะอหังการ คนบ้าจะเด่นดัง คนมีตังค์จะเป๋นเทพเจ้า อู้ไปอู้มาเวลาหมดละ ปี้น้องต้านผู้ฟัง ป้อหลวงสว่าง ธาตุอินจันทร์ ก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ก่อนตี้จะจบ ก่อนตี้จะจาก ต้องขออนุโมทนาบุญกับคุณแม่วันดีสอนใจ ต๋ามกำเน่อ คุณแม่วันดีสอนใจเปิ้นเอาสตางค์มาหอมบริจาคตี้พระอาจ๋ารย์ชัย กันตะวิโร ร่วมบุญสร้างหอระฆัง 500 บาท และก็ทนุบำรุงสถานีในตี้จะมาทำก๋านถ่ายทอดในวันตี้ 28 ทำ 500 บาท ขออนุโมทนาบุญหื้อแม่อายุมั่นยืนยาว ขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอทุกคนทุกท่านโชคดี ขอสวัสดีครับ